วัสดีครับพ่อแม่พี่น้อง ผู้ใดบ่ทันได้ติดตามก็ฝากติดตาม ฝากกดไลค์กดแชร์นำเด้อพี่น้องเด้อ สาธุ เอามาถึง 1,000 คนนี่ ขอบอกขอบใจหลายๆ มื้อนี้มากินอ่อมกระดูกของเก่าพี่น้อง กินเพื่ออยู่ บ่อยู่เพื่อกิน นี่ของเก่านี่ ผมกินได้ตลอด นี่ ผมกินแต่ของเก่าๆ ผมมาหาเงิน บ่แม่นหามากิน เทใส่น้ำ แซ่บ ครับ อ่อมกระดูกหมู ของเก่าพี่น้อง กินเพื่ออยู่ บ่อยู่เพื่อกิน ครับ บ่ได้คิดอยากกินปลากระป๋อง มื้อแลงยำปลากระป๋องกิน เฮ็ดผู้เดียวจอกๆ แจกๆ นะ เพราะนั่นผมตอนแรกก็อายกล้อง บ่กล้าออกกล้องนำเขา เห็นกล้องหัวจะอักจะอ่อย เดี๋ยวนี้บ่ได้ย้านกล้องเลย มีแต่กล้องย้านหัวเนี่ย หลานอยู่บ้านก็ย้านกล้องนำ บ่ให้เข้ากล้อง แล่นออกท่งไฮ่ท่งนาหมด ก็บ่หยังหลายพี่น้อง บ๊ายบาย แซ่บ